అందరికి నమస్కారం అండి. వెల్కమ్ టు మై ఛానల్ ద మోడర్న్ షెపర్డ్. ఈ మధ్య మళ్ళీ అప్డేట్ ఇచ్చి ఒక 1 వీక్ 10 డేస్ అవుతుంది. కొంచెం బిజీగా ఉండి చేయలేకపోయాను. నా పర్సనల్ వర్క్స్లో బిజీగా ఉండి ఫామ్ని అప్పుడప్పుడు విజిట్ చేస్తున్నాను. బట్ ప్రతిసారి వీడియో తీయడం అది కుదరలేదు. ఈసారి వీడియో పూర్తిగా తీశాను. లాస్ట్ అప్డేట్లో నేను మన ఫామ్లో పుట్టిన కుక్క పిల్లల గురించి వీడియో చిన్న బయట పెట్టాను. చాలామంది నాకు మెసేజ్ చేశారు కుక్క పిల్లలు కావాలని. దానికి ఇప్పుడు ఆల్మోస్ట్ 20 డేస్ అవుతుంది ఏజ్. ఇంకొక 15 డేస్లో వాటిని పెద్దవైన తర్వాత మళ్ళీ వీడియో పెడతాను. వాటి ప్రైస్ డీటెయిల్స్ అన్నీ పెడతాను. దాని తర్వాత వాటిని సేల్ చేయడం జరుగుతుంది. బ్రీడ్ అయితే మంచి ప్యూర్ బ్రీడ్, 2 ఫాదర్ మదర్ మంచి బ్రీడ్ కాబట్టి పిల్లలు కూడా చాలా బాగా వచ్చాయి. దాని తర్వాత పోతే ఈ వీక్లో ఒక 3 పొట్టేళ్ళు అమ్మడం జరిగింది. 460 లైవ్ వెయిట్తో అమ్మాను. ఒక పొట్టేలేమో 443.5 పడింది వెయిట్. ఒకటి 41.5, ఒకటి కొంచెం చిన్న పొట్టేలు 32 kgs అట్లా ఉన్నింది. అన్నీ 3 పొట్టేళ్ళు 460 లైవ్ వెయిట్తో అమ్మాను. బిజినెస్ ఇంకా డల్గా ఉంది. వింటర్ సీజన్ కాబట్టి ఇంకా సీజన్ పికప్ కాలేదు కాబట్టి నేను సేల్ కానీ అంటే సేల్ తక్కువగానే ఉంది. పర్చేస్ కూడా ఏం చేయలేదు. ఇంకొక 10 పొట్టేలు పట్టేంత స్పేస్ ఉంది కానీ పర్చేస్ చేయలేదు. యాజ్ యూజువల్ అండి, సేమ్ డైట్ సేమ్ దానా అదే మీరు వీడియోలో చూడొచ్చు. అన్ని పొట్టేలు హెయిల్ అండ్ హెల్తీగా ఉన్నాయి, అన్నీ బాగున్నాయి. ఏం ఇష్యూస్ అయితే రాలేదు. కాకపోతే రాత్రిపూట కొంచెం చలి స్టార్ట్ అవుతుంది కాబట్టి రాత్రులు మాత్రము ఆ పరదాల కింద దించుతున్నాం. సైడ్లో ఉండే 90% మెష్, గ్రీన్ మెష్ ఉంటుంది కదా, అది కింద దించుతున్నాము. పొద్దున ఎండ వచ్చిన తర్వాత తీసేస్తున్నాం. ఎందుకంటే చలి రాకూడదు, జలుబు చీమిళ్ళు రాకూడదు అన్న ఉద్దేశంతో, కొంచెం వెచ్చగా ఉండాలన్న ఉద్దేశంతో వాటిని ఓపెన్ చేస్తున్నాము. ఇంకా చెప్పాలనుకుంటే నేనేం చెప్పదలుచుకున్నాను అంటే, మెయిన్గా షీప్ ఫార్మింగ్లో కొన్ని టిప్స్ గురించి. నాకు వచ్చే క్వశ్చన్స్ అంటే లైక్ నాకు రెగ్యులర్గా మెసేజ్లు పెట్టడం కానీ కాల్స్ చేయడం కానీ ఫార్మర్స్ ఎక్కువ మంది చేస్తుంటారు. డైలీ నాకు అట్లీస్ట్ ఎంతగానో యావరేజ్గా ఒక 7 to 8 మెసేజ్లు అయితే వస్తాయి. కొంతమంది రిపీటెడ్ ఫార్మర్స్ నుంచి డౌట్స్ వస్తుంటాయి. కొంతమంది చాలామంది కొత్త వాళ్ళు కూడా చేస్తూ ఉంటారు. కాల్ చేసి విసిగిస్తే మాత్రం నేను ఎత్తను బాబు, మీరు మెసేజ్ పెట్టండి, ఫ్రీ టైంలో రిప్లై చేస్తానని చెప్తుంటారు. కొంతమందికి అది అర్థమవుతుంది, కొంతమందికి అది నెగిటివ్గా తీసుకుంటారు. బట్ ఏదేమైనా నేను వీలైనంత వరకు చాలామందికి హెల్ప్ చేయాలనే ఉద్దేశంతో వీలైనంత వరకు వాయిస్ మెసేజ్లు పెడుతూ ఉంటాను. ఈ లాస్ట్ 1 వీక్ 10 డేస్ వచ్చిన క్వైరీస్, ఎక్కువగా వచ్చిన డౌట్స్ ప్రకారం అయితే నేను చేసే ఫార్మింగ్కి వాళ్ళు చేసే ఫార్మింగ్కి డిఫరెన్స్ ఏంది అంటే, ముఖ్యంగా ఈ తరం పొట్టేలు పెంచాలనుకునే వాళ్ళు ఒకటి గుర్తుపెట్టుకోండి. చాలామంది బయటే పెంచుతున్నారు. మీకు తప్పదు అంటే బయట పెంచండి. బట్ మీకు ఫెసిలిటీ ఉంది అనుకుంటే మాత్రము కొంచెం ఖర్చు అయినా మీరు ఈ ఫీల్డ్లో నిలదొక్కోవాలనుకుంటే కొంచెం కాస్ట్ మేనేజ్మెంట్ చూసుకొని ఎలివేటెడ్ షెడ్ లాంటిది, పక్కా ఎలివేటెడ్ షెడ్ కాదు, ఎలివేటెడ్ షెడ్ లాంటిది వుడన్లో కానీ ప్లాస్టిక్లో కానీ మీరు వేసుకుంటే చాలా వరకు కాంప్లికేషన్స్, రోగాలు తగ్గుతాయి. పొలం పెట్టుకొని బయటంతా తిప్పుకొని కష్టపడే బదులు 1 ఎకరమో 2 ఎకరాల పొలాలు పెట్టుకొని వాటిలో ఈ గడ్డిలు పెంచుకుంటూ ఖచ్చితంగా తిండి అనేది చాలా చాలా ఇంపార్టెంట్. ఫీడ్ మనం ఎంత బాగా ఫీడ్ ఇస్తే జీవం అంత బాగా ఎక్కువ వస్తుంది. ఇప్పటికి చాలాసార్లు నేను అన్ని వీడియోలు చెప్తూ వచ్చాను. మనం కడుపు నిండా రోజు బిర్యానీ ఆదివారం ఎట్లా తింటామో పొట్టేళ్లకు 3 పూట్ల బిర్యానీ లాగా కడుపు నిండా తిండి పెట్టాలి. అలా తిండి పెడితేనే వాటికి ఒంటి పడుతుంది. అది పెట్టేది కూడా కొంచెం పోషక విలువలు చూసుకొని. అంటే ఇప్పుడు పాతకాలం ఫార్మర్స్కి కొత్త ఫార్మర్స్కి ఏమంటే, మనము జనరేషన్ అప్డేట్ అయ్యే కొద్దీ మనం సైన్స్ని కూడా తెలుసుకోవాలి. ఊరికే మూర్ఖంగా ఏదో చేయడం కాదు, కానీ మనం ఏం పెడుతున్నామో అది ఏంటి, దానివల్ల దానికి ఏంటి ఉపయోగం అనేది దయించి మీరు తెలుసుకోండి. ఇది వరకు తెలుసుకోకపోయినా కూడా నా వీడియోలు చూసేవాళ్ళు దయించి తెలుసుకోండి. మీరు ఏ గడ్లు పెడుతున్నారు, వాటి పోషక విలువలు ఎంత, దానివల్ల నా జీవం ఎట్లా ఎక్కువ వస్తుంది. ఒకవేళ ఇప్పుడు ఎక్కి రాలేదు ఈ వారము, ఈ నెల, రేపు వారంలో ఏదైనా మార్చి చూద్దామా, మంచి గడ్డి వేరేది ఏదైనా వేసి పోషక విలువలు ఉండేది. రకరకాల గడ్ల గురించి చాలాసార్లు డిస్కస్ చేయడం జరిగింది. అదేవిధంగా ఎంతసేపు ఉన్నా నేను 5,000కో 4,000కో పొట్టేలు తెస్తాను, నేను 6 నెలల్లో 7 నెలల్లో మేపి 10,000కు అమ్ముతాను అన్న ఫీలింగ్లో ఉండొద్దండి. అది పాత ట్రెండ్. ఇప్పుడు ట్రెండ్ ఏంటి అంటే, మీరు ₹1 ఖర్చు పెట్టైనా కరెక్ట్ సైజులో పొట్టేళ్ళు, కొంచెం పెద్ద పొట్టేలు తెచ్చుకొని వీలైనంత తొందరగా బ్యాచ్ని రొటేట్ చేసి
మీ డబ్బును మీరు వితౌట్ ఎనీ మోర్టాలిటీ అంటే చావు అనేది లేకుండా, డిసీజెస్ అనేది లేకుండా మీరు సక్సెస్ఫుల్గా తక్కువ స్పాన్లో ఫార్మింగ్ చేయగలిగితే మీకు కాన్ఫిడెన్స్ బిల్డప్ అవుతుంది. అంటే ఇప్పుడు 30 పెట్టిన వాళ్ళు రేపు 40 పెట్టచ్చు, నెక్స్ట్ బ్యాచ్లో 60 పెట్టచ్చు. కానీ మీరు డబ్బుకు వెనకాడకుండా కొంచెం అంటే పాతకాలం వాళ్ళు ఎలా ఆలోచిస్తారంటే, అంటే చాలామంది ఫార్మర్స్ ఆలోచించేది ఇదే, ప్రస్తుతానికి ఇలానే ఆలోచిస్తున్నారు. తక్కువ రేటుకి నాకు 4,000లో 3,000లో 5,000లో వస్తుంది, నేను ఎన్ని నెలలైనా కానీ నాదేముంది, నేనేం ఖర్చు పెట్టిన కదా బయటకు పోయి తొలకపోయేదే, 6 నెలలు కానీ 8 నెలలు కానీ నేను అమ్మేటప్పుడు 10,000కి అమ్మితే నాకు ఈ 4,000 5,000 పోతే 5,000 మిగులుతుంది కదా, నేనేం ఖర్చు పెట్టకుండా అనుకుంటున్నారు. కానీ మీరు ఇక్కడ తీసుకోవాల్సిన కన్సిడరేషన్ ఏంటంటే టైంని కన్సిడరేషన్కి తీసుకోవాలి. అంటే ప్రతి నెల మీరు ఈ జీవాన్ని పెంచుతున్నారు కానీ అమ్ముతున్నారు కానీ అంటే మీ శ్రమను మీరు విలువ తీసుకోవాలి. అలాంటి చోట మీరు శ్రమను విలువ తీసుకోకుండా నెల టైం వేస్ట్ చేయొద్దండి. మీరు వాటి మీద స్పెండ్ చేసే టైంని మీకు ఒక ఉద్యోగం జీతంలాగా టైం స్పెండ్ చేసి వీలైనంత తొందరగా తక్కువ టైంలో తక్కువ నెంబర్స్తో స్టార్ట్ చేసి మీరు వితౌట్ డెత్తులు లేకుండా ఏమి రోగాలు లేకుండా మీరు సేల్ చేయడం స్టార్ట్ చేస్తే మీకు కాన్ఫిడెన్స్ వస్తుంది, మీరు నెంబర్ పెంచుకోవచ్చు. తద్వారా మీ బిజినెస్ కూడా పెరుగుతుంది, ప్లస్ మీకు ఆదాయం కూడా పెరుగుతుంది. అంటే నేను ఈ మొత్తం సారాంశం ఏం చెప్పదలుచుకున్నాను అంటే, తక్కువ డబ్బుతో ఎక్కువ రోజులు పెంచడం కాదు, ₹1 ఎక్కువ పెట్టైనా కరెక్ట్ సైజు బరువు ఉండే పిల్లలు తెచ్చుకొని తక్కువ స్పాన్ అంటే 90 డేస్ 100 డేస్ 120 డేస్ తక్కువ స్పాన్ పెట్టుకోండి. తిండి పెట్టండి, తిండికి కూడా దానాకు కొంచెం ఖర్చు పెట్టండి. ఏది చీప్గా ఏది ఉంది మీ దగ్గర దాని గురించి వర్కౌట్ చేయండి. గడ్డల గురించి బాగా వర్కౌట్ చేయండి. వీటిని అన్నీ పెట్టి డివార్మింగ్ గురించి తెలుసుకోండి, వ్యాక్సినేషన్ గురించి తెలుసుకోండి. వీటన్ని గురించి తెలుసుకొని వీటికి నేను చెప్పినట్టు 3 పూట్ల కంటిన్యూస్గా తిండి బాగా పెట్టి బాగా అబ్జర్వ్ చేస్తే మీరు ఒకే చోట కూర్చొని సంపాదించవచ్చు. అదే నేను చాలా వీడియోలో చెప్పినట్టు సంపాదించడం అంటే వెంటనే సంపాదించడం జరగదు. బట్ మీకు ఎక్స్పీరియన్స్ వచ్చి మీకు కాన్ఫిడెన్స్ వస్తే ఖచ్చితంగా ఇట్ ఈస్ నాట్ లెస్ దాన్ ఏ సాఫ్ట్వేర్ జాబ్. సాఫ్ట్వేర్ వాళ్ళు ఇప్పుడు అంతా కలిపి 40,000 50,000 కూడా సంపాదించలేదు. బాగా మంచి ప్యాకేజ్ అంటే ₹1,00,000 సంపాదిస్తున్నారు. అదే మీరే నెంబర్ పెంచుకుంటూ పోయి మీకు ఒక 100 నుంచి 150 పిల్లలు రొటేట్ చేయగల శక్తి వచ్చిందనుకోండి, నెలకు మీరు నెలకే 1,00,000 నుంచి 1,50,000 వరకు సంపాదించవచ్చు. అదే ఒక రోజులోనే రాదు. నేను మిమ్మల్ని ఆశ వెంటనే తెప్పించలేదు, బట్ మిమ్మల్ని ఎంకరేజ్ చేస్తున్నాను. మీరు అలా చేయాలి అంటే మీకు ఎక్స్పీరియన్స్ రావాలి. దానికి ఈ సైన్స్ ఏంటి, ఈ మొత్తం షెడ్యూల్ ఏంటి అనేదాన్ని మీకు ఒక అవగాహన రావాలి. గుడ్డిగా ఏదో బయటకు తోలకపోయేది, వర్షాకాలమైనా ఎండాకాలంలో అయినా బయట తోలకపోయేది ఇలాంటి చేయొద్దండి. అంటే మీకు తప్పదు గతి లేదు అన్నప్పుడు నేను కాదండి, కానీ మీరు దీన్ని ఒక వృత్తిగా ఎంచుకోవాలి. ఈ కాలం రైతులు, కొత్త తరం రైతులు ఇలా చేయాలనుకున్నప్పుడు దయవుంచి ఈ ఆస్పెక్ట్స్ అన్నీ బాగా ఆలోచించండి, బాగా రీసెర్చ్ చేయండి. ఎందుకంటే ఫ్యూచర్ నెక్స్ట్ ఇదే ఉంటుంది. నెక్స్ట్ ఎవరు బయటికి తోలకపోయేది రాను తగ్గిపోతూ వస్తున్నారు రైతులు. ఇప్పుడు నుంచి అంతా సెమీ ఆటోమేటెడ్ కిందికి వచ్చేస్తుంది. ఇంకా రాను ఇప్పుడు నుంచి మీరు నెక్స్ట్ 10 years చూడండి, ఫార్మ్స్ నెంబర్స్ పెరిగిపోతాయి. దీని మీద వ్యాపారం చేసే వాళ్ళు ఎక్కువైపోతారు, బయట తోలకపోయే వాళ్ళు తక్కువ అవుతారు. ఉన్న స్పేస్లోనే మేనేజ్మెంట్ చేయడం, ఫుడ్ మేనేజ్మెంట్ చేయడం, దానా మేనేజ్మెంట్ చేయడం, తక్కువ ధరలో తీసుకొచ్చి రొటేషన్ చేయటము, సిటీస్ దగ్గర ఉన్న వాళ్ళకి బాగా డిమాండ్ పెరుగుతుంది. ఇలాంటివన్నీ నెక్స్ట్ ఫ్యూచర్ని ఒకసారి ఆలోచించుకుంటూ మీరు మాంసం యొక్క అవసరం ఎంత ఉంది సిటీస్లో కానీ టౌన్స్లో కానీ ఇవన్నీ ఆలోచించుకుంటూ మీరు ఒక నిర్దిష్టమైన ప్రణాళికను పెట్టుకొని షీప్ ఫార్మింగ్ చేస్తే తప్పకుండా సక్సెస్ అవుతారు. చాలామంది బయట తోలడం వల్ల ఈ ప్రాబ్లమ్స్ వస్తుంది నేను అంటున్నాను. దాన్ని కొంచెం వీలైనంత వరకు కంట్రోల్ చేయండి, వ్యాక్సిన్స్ వేయండి, కరెక్ట్గా డీవార్మింగ్ చేయండి, తిండి మాత్రము కరెక్ట్గా పెట్టండి. పొట్టేళ్లకు తిండి పెట్టడం దగ్గర కాంప్రమైజ్ అవ్వద్దు. మీ పొట్టేలు చూస్తే మీకు ఆనందం ఉండాలి. ఎప్పుడైనా చూస్తే మీ చేసే వృత్తి మీకు సంతోషాన్ని క్రియేట్ చేయాలి. అప్పుడు దానికోసం మీరు తిండి బాగా పెట్టండి దయవుంచి. నేను చాలా బోర్ కొట్టించిన అనుకుంటున్నాను. బట్ ఎనీవే, ఇవన్నీ మెయిన్ ఇష్యూస్. ఈ ఇష్యూస్ ప్రతిసారి ఫామ్ గురించి చెప్పడం ఎందుకు అని చెప్పి నేను ఈసారి ఈ ఇష్యూస్ చెప్తున్నాను. పెద్ద ఫామ్స్ పెట్టేవారు కూడా ఇనిషియల్గా స్ట్రగుల్ అవుతున్నారు. బట్ వాళ్ళు చేసే తప్పు ఏంటంటే 450 ఫామ్ పెట్టేసి
ఒకటేసారి పెట్టేసి ఆ బిజినెస్‌లో దిగేసి వాటికి ఫీడింగ్ సరిగ్గా చేయలేక ఇబ్బంది పడ్డము, లేకపోతే ఆరుబయటకి తీసుకెళ్ళిపోయి ఒకటేసారి ఎక్కువ జబ్బులు పడ్డము అలా జరుగుతుంది. అలా కాకుండా మీరు ఒక షెడ్యూల్ చేసుకొని ఎక్కువ నెంబర్ ఉన్నప్పుడు కొన్ని బయట తిప్పడమా, లేకపోతే సెమీ ఇంటెన్సివ్ ఒక పూటన్నా కొంచెం సేపు బయట తిప్పడమా. కానీ 400, 500 పిల్లల్ని బయట తిప్పడం అనేది దట్ ఈస్ ఎ బిగ్ టాస్క్. కాబట్టి అలాంటి వాళ్ళు కూడా నాకు చాలామంది కాల్ చేస్తారు, ఇట్లా వామ్ లోడ్ ఎక్కువైపోతుంది సార్, ఏం చేయాలని. బేసికల్గా మీరు స్మాల్ స్కేల్ నుంచి పెద్ద స్కేల్కి ఎస్కలేట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.